안녕하세요, 여러분. 코골이 그냥 방치하면 큰일 납니다. 오늘 코골이에 대해 쉽고 재밌게 알아볼 거예요. 밤마다 드르렁, 드르렁, 곰이 동굴에서 잠자는 소리처럼요. 옆 사람 코골이 때문에 잠 못 이루거나 본인이 코를 너무 심하게 골아서 걱정인 분들 모두 주목. 코골이는 왜 생기는 걸까요? 잠자는 동안 숨길이 좁아진 틈새로 공기가 지나가면서 목젖이나 영국의 같은 주변 조직을 떨리게 해서 나는 소리예요. 마치 바람이 좁은 골목을 지나갈 때 휘파람 소리가 나는 것과 비슷하죠. 나이가 들면 목 근육이 약해지고 기도 주변 지방이 늘어나면서 더 쉽게 발생하죠. 편도나 아데노이드가 커서 코 안에 연골이 휘어져서 혹은 코 속에 물혹이 생겨서 코를 골기도 해요. 턱이 너무 작거나 뒤로 처진 경우에도 코골이가 심해질 수 있다는 사실. 생활 습관도 코골이에 큰 영향을 줘요. 과체중이거나 술을 많이 마시면 코골이가 심해질 수 있어요. 담배는 근육이완과 점막 부종을 유발할 수도 있어요. 잠이 부족하거나 똑바로 누워서 자는 자세도 코골이를 악화시켜요. 알레르기 비염이나 축농증 같은 코 질환, 나이가 들면서 근육이 느슨해지는 것도 코골이의 원인이 될 수 있어요. 정말 다양한 이유가 있죠. 코골이가 단순히 시끄러운 소리라고 생각하면 오산. 수면의 질을 떨어뜨리고 낮 동안 졸음이 쏟아지게 만들 수 있어요. 집중력도 떨어지고 심하면 심혈관 질환이나 당뇨병, 심지어 치매 위험까지 높일 수 있다는 사실. 무시무시하죠. 그렇다면 코골이 어떻게 예방하고 치료해야 할까요? 먼저 생활 습관을 바꾸는 게 중요해요. 체중을 줄이고 술과 담배는 끊고 규칙적인 수면 습관을 가지는 것이 기본. 옆으로 누워서 자는 것도 도움이 돼요. 침실 환경도 중요해요. 쾌적한 온도와 습도를 유지하고 조용하게 만들어주세요. 잠들기 전에 과식하는 것도 피해야 하고요. 비수술적인 치료법도 다양하게 있어요. 치과에서 맞춤 제작하는 구강내 장치, 코막힘을 완화해주는 비강 확장기, 수면 무호흡증이 있다면 양압기를 사용할 수도 있고요. 혀와 목 근육을 강화하는 운동도 도움이 된대요. 악기 연주나 풍선 불기 운동이 좋다고 하니 한번 해보시는 건 어때요? 알레르기 비염이나 축농증이 있다면 약물 치료도 고려해 볼 수 있고요. 수술적인 치료법도 있지만 최후의 수단이에요. 레이저나 고주파를 이용해서 늘어진 영구개나 목젖을 제거하거나 턱뼈를 앞으로 이동시키는 수술도 있어요. 비중격 망곡증이나 편도 아데노이드가 문제라면 이를 교정하거나 제거하는 수술도 있답니다. 정확한 진단을 위해서는 수면다원 검사가 필요해요. 이 검사를 통해 코골이와 수면 무호흡증의 정도를 파악할 수 있어요. 코골이가 심하다면 수면 클리닉, 이비인후과, 치과 등에서 상담을 받아보는 것이 좋아요. 코골이가 심할 때는 응급 조치도 필요해요. 옆으로 눕혀서 기도를 확보해주고 너무 높은 베개는 피하는 것이 좋아요. 충분한 수분 섭취도 중요하고 가습기를 사용해서 건조한 공기를 피하는 것도 도움이 돼요. 코골이는 남성, 비만인 사람, 술과 담배를 즐기는 사람에게 더 흔하게 나타난다는 사실. 코골이 환자의 상당수가 수면 무호흡증을 동반한다는 사실도 기억해 주세요. 코골이는 본인뿐만 아니라 배우자의 수면의 질도 떨어뜨리므로 적극적으로 관리하는 것이 중요해요. 오늘 알려드린 정보들이 여러분의 건강한 수면에 도움이 되었으면 좋겠어요. 오늘부터 작은 습관을 바꿔 조용하고 건강한 밤, 코골이 걱정 없이 편안한 밤 보내세요. 오늘 영상이 도움이 되셨다면 구독과 좋아요 부탁드려요. 다음에도 더 유익한 정보로 찾아올게요. 그럼 안녕. 다음에 또 만나요. 여러분 고마워요.